টাইমে তো প্রেম করলা এখানে? প্রেম করছো না নি বেটির লগে? প্রেম আছিল নি? ভালোবাসা আছিল তোমার? কতদিন? বাড়ি কোন জায়গা? কোন প্রতাপপুর? কোন ইউনিয়ন পড়ছে? 2 নং পশ্চিম জাফলং ইউনিয়ন। তো তোর বাড়ি পশ্চিম জাফলং, কেন মধ্য জাফলং কিলা আইছো? 3 বছর আগে থেকে পরিচয়। কার লগে? কার লগে পরিচয়? আমরা পরিচয় আসতে 3 বছর আছে। কয়টার সময়? 7:30, 7:40 এরকম হবে। আচ্ছা, এরপরে এখানে আওয়ার পরে? পরে আওয়ার পরে আইসি, বিয়ে করছে, বিয়ে করছে, বুঝছো না? পরে আমি যাইতেছিলাম, যাওয়ার সময় আমি ঘরে কোন জায়গা তো বেশি দেখা হচ্ছে? ওই যে এখানে। কেন, কোন জায়গা? বাথরুম। বাথরুমও? পরে উনি আমার ঘরে আইছে, আর আমি গেছি ঘরে, আমি যাইতেছি রাস্তার মধ্যে। পরে ওইখান থেকে একটা ছেলে আইছে, ব্যাগ ধরছে আমার, আমি পরে চিল্লা বলে বলে আমার ধরা হচ্ছে। পরে? পরে এই তো। আটকাইয়া রাখছে। এখন যে, তোমার ধর্ম কিতা? হিন্দু। হিন্দু। আর তানোর ধর্ম? মুসলমান। মুসলমান। এখন তুমি যে তানোর তো জামাইয়ে হুনছি ছাড়ি দিছে, জামাইয়ে ছাড়ি দিছে না নি গো? জি, ছাড়ি দিছে। জামাইয়ে ছাড়ি দিছে, তারা ছাড়াছাড়ি হইছে। এখন তানোর যে লাইফটা তুমি শেষ করছো, এখন এটার তুমি কিতা করবায়? তান লাগি বিয়া করতায় নি? মানে, আমার ধর্ম ত্যাগ করতাম না। হ্যাঁ? আমার ধর্ম ত্যাগ করতাম না, বিয়ে করতাম না। ফ্যামিলি থেকে টাকা দিব, সে টাকা নেব। ছোট ভাই বলছে বাড়িতে নেব। বাড়িতে নি তো না, নিয়ে জব করবো, নি তো কইছে। আচ্ছা, যে কার ছোট ভাই? তোমার ছোট ভাই নি? তোমার ছোট ভাই? বলছে বাড়িতে নেব। এমনি করতেছে, পরে নিয়ে জব করবো। এখন? যদি বাড়িতে নেব, তাহলে আমি বিয়ে করবো না, ফ্যামিলি থেকে টাকা দেবো, বাড়িতে নেব, টাকা নেব। এখন তো একটা মেয়ের লাইফটা তুমি শেষ করে লইছো। আমি কিচ্ছু করছি না। কিচ্ছু করছি না। কিচ্ছু করছো না, তাইলে সংসারটা তো ভাঙি গেছে তানোর। বেটির তো সংসার ভাঙি গেছে, এখন তো বেটির জামাই নাই, বাচ্চা কাচ্চা নাই তোমার কারণে। এখন লাস্ট তোমার ফয়সালা কিতা? আমরা তো চাইয়ার তোমারে তানরে পুলিশও দিলাইতাম। আমরা যদি এখানে ময়-মুরব্বী, লোকাল ময়-মুরব্বী, আমরা দুই মেম্বার আছি, আমি আব্দুল শুক্কুর মেম্বার, জাকির ভাই, আরো মেম্বার আছলা আমরা এখানে, রতন ভাই, প্লাস আমাদের এলাকার গণ্যমান্য ময়-মুরব্বী আছলা, সবাই আমরার দায়িত্বে দিয়া গেছে। জাকির ভাইরে আমার দায়িত্বে দিয়া গেছে। এখন তোমার লাস্ট ফয়সালা কিতা তুমি থাকো? লাস্ট ফয়সালা, আমি আমার ধর্ম ত্যাগ করবো না, আর বিয়ে করবো না। আর ছোট ভাই বলছে বাড়িতে নিব, আমার ফ্যামিলি থেকে টাকা দিব। এখন মেয়েটার তো জীবন নষ্ট, তাইর তো স্বামীও নাই, বাচ্চা কাচ্চাও নাই, ছাড়াছাড়ি হয়ে গেছে। এটা টাকা দিব। তুমি তানোর বায় চাইয়া কও, চাও, চাইয়া কও। টাকা দিলে তো সব কিছু হয়ে যাবে। আমি টাকা নিব না, আমি বলবো। তোমার কারণে আমার সংসার ভাঙছে, আমি বলবো। তোমার লাস্ট বক্তব্য কিতা? তুমি, কিতা নাম তোমার? শ্যামল বিশ্বাস সাগর। শ্যামল বিশ্বাস? সাগর। সাগর। তোমার লাস্ট সিদ্ধান্ত কিতা? লাস্ট সিদ্ধান্ত, আমার ধর্ম ত্যাগ করবো না, বিয়ে করবো না, আর ওর ছোট ভাই বাড়িতে নেবো, ফ্যামিলি থেকে টাকা দেবো। বিয়া করতায় না তো প্রেম করলা এখানে? প্রেম করছো না নি বেটির লগে? প্রেম আছিল নি? ভালোবাসা আছিল তোমার? জি। কতদিন থাকি? 2 বছর। বিয়া করতায় না তো তুমি বেটির লগে অতদিন 2 বছর ধরে সম্পর্ক ওখানে? বুঝছি না এই এরকম পর্যায়ে। বয়স কত তোমার? 19-20 হইব। আচ্ছা, 2 বছর ধরে যে প্রেম করছো, কথা কাজ কিতা আছিল? কথা আছে, আমি কিছু না, শুধু মানে, জেনে যে কথাগুলো ভালো মন্দ এগুলো। মানে, বিয়ে শাদী বেশি কিছু না। তোমার বক্তব্য তুমি কও চাইবো। তোমার নাম কিতা? জেসমিন আক্তার। জেসমিন আক্তার। তোমার স্বামীর নাম? আমি তো নাই করতে। না, যে আছে যে সাবেক স্বামীর নাম? নূরচান মিয়া। হ্যাঁ? নূরচান মিয়া। বাড়ি? বিত্রিখাল। বিত্রিখাল, মধ্য জাফলং ইউনিয়ন। জি। আচ্ছা, তোমার বাড়ি বিত্রিখাল আর বেটার বাড়ি অইলো গি দক্ষিণ প্রতাপপুর। জি। অন্তত ওকে 5 কিলোমিটার দূর। তার লগে তোমার 5-6 কিলোমিটার দূর। তার লগে তোমার কিভাবে সম্পর্ক? কতদিন থাকি সম্পর্ক? ফেসবুক থেকে পরিচিত, আর 2 বছর ধরে সম্পর্ক। এখন তার বক্তব্য হুনছো নি তুমি? জি। এখন ময়-মুরব্বিয়ে যে আমরার মাধ্যমে দিয়া গেলা, জাকির মেম্বার আর আমার মাধ্যমে, এখন কিতা করতাম আমরা, কিতা করতে পারি একটা কও। ও বেটায় তো কর তোমারে, তোমারে বিয়া করতো নায়। সংসারটা একজনের বেশি চিন্তা হইতো না, আমি বিয়ে বসবো। আমি বিয়ে বসবো, একজনের বেশি চিন্তা হইতো না। তুমি বিয়ে বসতা, এখন আমি বিয়া করতো না, তুমি বসতা, এখন কিভাবে এটা সমাধান করা যায়? এরপরে দুইজন অইলায় দুই ধর্ম। তুমি একটা কি জানো? ধর্ম যাইতে রাজি আছি। হিন্দু ধর্ম যাইতে তুমি? রাজি আছি। বুঝছি না। রাজি আছি আমি হিন্দু ধর্ম যাইতে। তুমি মুসলিম, তুমি অইলায় গি যাতে মুসলিম, তুমি সনাতন ধর্ম যাইতায়, হিন্দু ধর্ম যাইতায়, এটা তো কোনো বিধানও নাই, কেউ মানিয়ে তো নাই। এই দেশ অইলো 90 ভাগ মুসলমানর দেশ, রাষ্ট্র। রাষ্ট্র অইলো ইসলাম ধর্মর। এখন তুমি যে কইরায় যে যাইতায়, এটা তো কোনো মুসলমানে মানিয়ে নিতো নায়। আর ফুয়ায় তো তোমার লাগি বিয়া করতো নায়, না করের হে। সাফ সাফ তোমার সামনে তো কর। ইনো তো লুকাইল কিচ্ছু নাই। বিয়ে করার পরিস্থিতি, ইয়ে, দিছে, কইছে যে বিয়ে করবো। কোন সময় কইছে? তো মোবাইলে কথা বলার সময়। এটা তোমার কাছে কোনো ডকুমেন্ট আছে নি? জি না। হ্যাঁ? তোমার লগে খারাপি কোনোদিন হইছে নি তার? খারাপ ফাইট কিছু করছে নি? জি না, খারাপ কাজ করছে না। মানে ধর্ষণ করছেন তোমারে? জি না। করছে না। এখন আমরা কোন লাইনে যাইতে পারি? এরা পথ দাও তোমরা দুইজনে। এলাকার গণ্যমান্য ময়-মুরব্বি যারা আছলা, সব তো আছলা এখানো, মানুষ, শত শত মানুষ। লাস্ট মুহূর্তে বেশি রাত্র হয়ে গেছে, কোনো একটা লাইন ধরতে পারছইন না। আমরা দুই মেম্বারর মাধ্যমে দিয়া গেছইন। আমরা গ্রাম পুলিশ আনি আপনারার লাগি রাখছি, গ্রাম পুলিশর মাধ্যমে তারা পর দিয়া রাখের, বা বাইরা মানুষও আছে অনেক। এখন আমরা কোন সিদ্ধান্ত যেতে পারি, পৌঁছাই একটা পথ দাও। আমার যে বলছে ছোট ভাই নিব, ছোট ভাই নিয়ে আমার মারি নেবো, আমার, আমি কার ছোট ভাই নিব? আমার। আচ্ছা, তোমার আমি বাড়িতে যেতাম না, আমি বিয়ে করবো। বিয়ে করলে তো হে তো মুসলিম হন না, ছেলে তো, হ্যাঁ? আমি তাই ধর্ম যাই। তুমি তোমার ধর্ম তুমি নিবায়নি বেটিরে? হ্যাঁ? জি না। তুমি সবাই ডরাই না করো গিয়া, এতদিন কই আইলাম।